السلام عليكم ورحمة الله. نحمده ونصلي على رسوله الكريم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها النبي حسبك الله، حسبك الله ومن اتبعك من المؤمنين. দুরূদ শরীফ পড়ি ভাই, صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. জনাব সদরে মোহতারাম, উপস্থিত মুআজ্জাজ উলামায়ে কেরাম, আমার বিভিন্ন জায়গা থাকি আগত তরুণ যুবক, নওজোয়ান ভাই অকল, আল্লাহর অনেক অনেক শুকুর, আমরারে যে আল্লাহ তাআলায় এত বড় দ্বীনি এক মাহফিলো উপস্থিত অওয়ার সৌভাগ্য দান করছইন। আমরা আওয়াজ দিয়া অন্তরর মুরো থাকি একবার পড়ি আলহামদুলিল্লাহ। বিরাদরানে ইসলাম, ইটা আপনারার সৌভাগ্যর বিষয়। এত বড় প্যান্ডাল অওয়া সত্ত্বেও দেখা যার অনেক মানুষ দাঁড়ানো অবস্থায় আছে। এতে বুঝা যায় প্যান্ডাল আরো বড় অইতো, কিতা কইন আপনারা? তবে এখন তো বড় করা যাইতো নায়, এখন বড় করলে আপনারা করতা। প্রত্যেকে যুদি মনে করইন আমার ডাইনেদি, বাউয়েদি, সামনেদি, পিছেদি কিছু জাগা খালি আছে, আল্লায় দেখবা, যুদি আমার আরক ভাইরে জাগা না দেই, তে আমি আল্লার গেছে ঠেকি যাইমু। অখান মনে করিয়া যুদি প্রত্যেকে যার যার সামনাখান ডাইন বাউ পুরা করিয়া আরকজনরে টান মারিয়া নিয়া বওয়াই দেইন, তে আল্লাহ তাআলা এর বদলা আপনারার বেহেশতর জাগা প্রশস্ত করিয়া দিবা। আল্লাহ, তুমি আমার ভাইয়াইন্তরে তৌফিক দেও। বড় করি আমিন কউক্কা। কউ দেখউক্কা, ইমানদারর বেহেশতো যাওয়ার শৌক আছে। আলহামদুলিল্লাহ, কেউ খাড়া থাকতা না। আমরা আশা করিয়ার সবর জাগা অইতো, সবর জাগা অইতো। প্রত্যেকে যার যার ডাইনে বাউয়ে যেইন আছইন, টান মারিয়া নিয়া কান্দা ভিড়াউক্কা, আর মাঝখানো খালি জাগা রাখইন না যান। আমি না দেখলে আল্লায় দেখবা, আর কইবা, "তুইন আমার কথা হুনিয়াও তো রাখলে নে কতখান খালি।" মাশাআল্লাহ, মাশাআল্লাহ। বড় করি আরেকবার আলহামদুলিল্লাহ পড়ি। অউ দেখউক্কা, হকল বই গেছে, সব বই গেছে। মাশাআল্লাহ। আল্লাহ আমরার বওয়ারে কবুল করো, এর বরকতে আমরার জিন্দেগির ছোট বড় সব গুনাহ মাফ করি দেও। আল্লাহ, আমরার আজকের এই জলসারে আমরার আখেরাতর নাজাতর উসিলা বানাই দেও। আগামী দিন যতদিন হায়াত বাকি আছে, আমরা হকলরে হেদায়তর রাস্তার উপরে চলার তৌফিক দেও। বেরাদরানে ইসলাম, আমি খুব অসুস্থ, আওয়াজও নাই আর শরীরও দুর্বল। আইজ কয়েকদিন থাকি জ্বরে, সর্দিয়ে, কাশিয়ে, কোথায় বেরিয়া বেড়া লাগাই গেছে। শুধুমাত্র আল্লাহর রহমতর উপরে আশা করিয়া আর আপনারার দোয়ার বায় চাইয়া মাইকর সামনে উপস্থিত অইছি। আপনারা দোয়া করতা, কিছু সময় আল্লাহ তাআলায় আমারে কোরআন হাদিস থাকি শুদ্ধভাবে দুই চাইরটা কথা কওয়ার তৌফিক দান করতা। বড় করি আমিন কউক্কা। আর আমি যেহেতু মাজুর মানুষ, আপনারা যুদি আমারে মাতো তুড়া তুড়া হেরে হেরে সাথ দেইন, তে আপনারারও সওয়াব অইবো না নি? সওয়াব অইবো না নি? এর লাগি মাঝে মাঝে আমারে হা না কইয়া তুড়া ওরা ভর দিবা। আমার ভরর দরকার। কোমর ভাঙ্গি গেলে ভর দিবার লাগি লাঠি লইন না নি বা মানষে? আমার গলা ভাঙছে এবলা, আপনারার গলার উপরে ভর দিয়া চলতাম। ইনশাআল্লাহ কউক্কা। আমার দোস্ত অকল, বুজুর্গ অকল, জুম জাম উরুম দুরুম বউত ওয়াজ আপনারা হুনরা, হুনবা। আমি অলা কত বইল গফ লাখান করিয়া যাইতাম। ই এলাকার মানষে আমারে মায়া করইন, আমি তান তানরও শুকরিয়া আদায় করিয়ার, আল্লারও শুকরিয়া আদায় করিয়ার। মুহতামিম সাবেও মায়া করইন, বেমার আজার যেছা তাও 6 মাস আগে তারিখ লাগাইতে দেয়। আমি আইতাম না নি কউক্কা চাই? এলা আইলে যে তুমি আনা কইয়া যাইতায় কিলা? আমরার এলাকাত এক বেটা আছিল, বেটায় ভিক করতো। আর কিছু ভন্ড পীরর দোষ আছিল। গোল্লা এগু আছিল লুয়ার বানাইল, আর অগুর মাঝে তার জাজর কত গেছা আছিল। তো বাড়িত গিয়া উঠিয়াউ, "হাই মুর্শিদ" কইয়া এক দামকি দিলো। আর যেইন বারইলা, বারইয়া কইলা, "ও পীর, একটা কালাম কও।" নাউজুবিল্লাহ কউক্কা। কালাম আল্লার কালাম নায় নি বা? একটা কালাম কও। অউ হেতার বাউয়াদি হউ জুম্মুরো বাড়ি দে, আর একটা কয়। তাইন যত বইল কইছইন না, তানরে কেউ বিদায়ও দেয় না। এবলা আমিও কয়দিন কালাম কইয়া কইয়া এবলা বাজি গেছি, যেছাখানো গেলে কইলা দুই গাল কইয়া যাও, নাই বিদায়। আমার বাবা অকল, ভাই অকল, বর্তমান অবস্থায় বিশ্বর মুসলমান খুব বিপদো। মাতইন না তো? বিপদো নায় নি? ইসলাম বিপদো নায়। বিপদো কে? কেনে? ইতা ইসলাম গোসলা করি এক দোষ করলা নি? বেজাল আছে। ইসলামরে আমরা গছিয়া নিছি, মানিয়া নিছি, কিন্তু কাজো কও না তে নাই। নামও আছে, লেবেলও আছে, কাজো ইসলাম। আমি আপনারার সামনে যে আয়াতে করিমা তিলাওয়াত করছি, অউ অনো আল্লায় অউ দোষী অকল আর এর থাকি সংশোধন অইয়া যারা গুণী অইবা, তারার ব্যাপারে একটা বক্তব্য দিছে। আমরারে হেদায়তর পথ দেখাইছে। সারা দুনিয়াত ইহুদি ধর্ম আছে, খ্রিস্টান ধর্ম আছে, হিন্দু ধর্ম আছে, বৌদ্ধ ধর্ম আছে, আরো কত জাত ধর্ম আছে। আপনারা বড় আওয়াজে বুক ফুলাইয়া কউক্কা, আল্লার গেছে গ্রহণযোগ্য ধর্মর নাম কিতা? ইনো হকল একমত তো? আল্লার গেছে গ্রহণযোগ্য ধর্ম যদি ইসলাম অয়, তা অইলে বুঝা গেল আল্লার ধর্মীয়ভাবে আল্লার একমাত্র সম্পর্ক কুন ধর্ম লগে? তা অইলে ইসলামরে যারা গ্রহণ করে, যারা কবুল করে, এরার সাথে আল্লার সম্পর্ক নাই নি? ইসলাম খালি ইসলাম নি? মিয়া সাব অকলরে জিকাউক্কা, ইসলামর অর্থ কিতা? আমরা তো মনে করি হউ সোহাব আলী ভাইর ফুয়ার নাম তো ইসলাম, কুতুব আলী ভাইর ফুয়ার নাম ইসলাম। অউ হেউ দুনিয়াত আর থাকে যদি ইসলাম আছে, ইসলাম মরি গেছে। ইসলাম শব্দর অর্থ লেখছইন মুসলমান শুদন ও গর্দন নেহাদন বতা। ইসলামর অর্থ অইলো আল্লারে মানিয়া, আল্লার হুকুমর সামনে আল্লার হুকুমগুলারে একবারে নত শিরে মানিয়া নেওয়া। সুবহানাল্লাহ, ইনো কইতা নায়। আল্লার আল্লাইরে স্বীকার করিয়া, আল্লার হুকুম আহকামরে নত শিরে মানিয়া নেওয়ার নাম কিতা? অউ অখন কউক্কা, অউ ইসলাম যার মাঝে আছে, তার নাম কিতা? বড় করি কও না। এবলা আমরার মাঝে আছে নি না নাই, নিজর বিচার তো নিজেউ করিলে। আমার তিলাওয়াতকৃত আয়াতো আল্লায় ওয়াদা দিছইন, যারা সঠিকভাবে মুসলমান অইয়া ইসলামর উপরে টিকিয়া থাকবা, খালি টিকিয়া থাকতা নায়, ইসলামরে টিকাইয়া রাখবার ফিকির করবা। সুবহানাল্লাহ। খালি নিজে ইসলামর উপরে টিকিয়া থাকবা, ইলা নায়, ইসলামর উপরে অইন্যরেও টিকাইয়া রাখবার ফিকির করবা। নবীরে আল্লায় কুরআন শরীফো ডাকছইন, ইয়া আইয়ুহান নবী। সুবহানাল্লাহ কউক্কা। আল্লায়ও নবীরে ইয়া নবী কইয়া ডাকছইন না। কিতা কইয়া ডাকছইন? ইয়া আইয়ুহান নবী। হে আমার মাহবুব, নির্দিষ্ট নবী। হাসবুকাল্লাহ, তুমি আমার কোরআন লইয়া আছো, তুমি আমার ইসলাম লইয়া আছো, তুমি ইমান লইয়া আছো। খালি তুমি নায়, দুনিয়ার মানষরেও ইসলামর দাওয়াত দিরায়। মাতইন না দেখি। নবিয়ে খালি তান ইসলাম লইয়া আছলা না, দুনিয়ার মানষর গেছে ইসলামও পৌঁছাইবারও চেষ্টা করছইন? আমরা যদি কই, আমি মসজিদর কুনাত তসবি লইয়া খালি সুবহানাল্লাহ, সুবহানাল্লাহ, যে চাকরি শত করুক রে বাবা, অলি কো নাই, অলি কো। ইমানদারি অইল নি? কিন্তু ইমানদারি নি? না ভিতরে ভিতরে মুনাফিকি? ইমানদারি অইল নিজে ইমানর উপরে টিকিয়া থাকো, অন্যান্যরে ইসলামর দাওয়াত দিয়া ইসলামর উপরে টিকাইবার চেষ্টা করো। এর নাম মুসলমান। নবীরে আল্লায় কইলা, তুমি তো নিজে টিকিয়া আছো, দুনিয়ার মানষরেও টিকাইয়া রাখবার লাগি চেষ্টা কররায়, তা অইলে তুমি, আমরার অউ যে ইংরেজি এক ভাষা আছে না নি বা, নো চিন্তা, বুঝিলিছি নকলি? তুমি ইসলাম লইয়া আছো, অইন্যর গেছে ইসলাম পৌঁছানির ফিকিরও আছে। নবীর ফিকির আছিল না নি? ওলা চিন্তা করছইন, সারা রাইত ঘুম নাই, উবাইয়া নমাজ পড়িয়া পাও ফুলাইছইন, কান্দিয়া চকুর পানি ভাসাইয়া চোখ লাল করছইন। মুসলমান, সুবহানাল্লাহ। আর আল্লাহর গেছে দোয়া করছইন, আল্লাহ, দুনিয়ার একটা মানষরে বেঈমান রাখিও না, সারারে ইমানর তৌফিক দাও। আবু জাহালরে মুমিন বানাও, আবু লহবরে মুমিন বানাও, কিন্তু হিগুইন্তে তারার খাসলতে ইমানর কান্দা লইছইন না, এর লাগি আল্লায় ইতার কলবো মোহর মারিছে। সারা রাইত নবীয়ে কান্দিছইন। আল্লায় কইন, "ফালাআল্লাকা বাখিউন নাফসাকা আলা আসারিহিম।" হে আমার দোস্ত, মানষে ইমান আনরা না করি, আপনে চিন্তা করতে করতে হার্ট অ্যাটাক করি লইতানি। জোরে করি সুবহানাল্লাহ কউক্কা। আমি কইয়ার না আল্লায় কইরা? এতে বুঝা যায়, মানষরে ইমানর উপরে টিকাইয়া রাখবা লাগি নবীয়ে তান চিন্তা বেশি করছইন না দুনিয়ার মানষরে ইসলামর উপরে টিকাই রাখার চিন্তা বেশি করছইন? এর লাগি আল্লায় কইলা, তুমি টিকিয়া আছো, মানষরেও টিকাইয়া রাখতায় চাইরায়। হাসবুকাল্লাহ। ও নবী, তুমি নো চিন্তা, ডো ফুর্তি, আমি আল্লাহই তোমার জন্য যথেষ্ট। কিতা লাগি যথেষ্ট? আমরার দেশো কই, ছেলে হোক, মেয়ে হোক, কটি যথেষ্ট? কতে? আর এবলা আরো লামাইয়া আনছইন, হিয়ে বা আয়াত পাইয়ার না, বাদর আয়াত অইল, একটি হলে ভালো হয়। ওই, ওই, দুটির চেয়ে বেশি নয়, একটি হলে কাফিরর কাফির হল। ইখান ভালো হয়, হে বুঝলো কিলা? ইগু মুসলমানর কথা না ইহুদির কথা? আরো বড় কইন না, কার কথা? অউ দুগু অইলে যে যথেষ্ট, অউটা ইহুদির কথা। আর ইহুদি মার্কা কিছু মুসলমানে কথার তসবি পড়িয়া আল্লার রসুলর উম্মতর সংখ্যা কমাইবার চেষ্টা কররা। তা কথার দলাল। প্রকৃত মুসলমান না। নবীয়ে আমরারে হিকাইয়া দিয়া গেছইন, বরস বিয়ানি বেটিন বিয়া করিও। বরস বিয়ানি বুঝো নি? বছরে বছরে বাইচ্চা দেওরা বেটিন বিয়া করিও। তা অইলে কিয়ামতর দিন আমি বিশ্ব নবীয়ে হাশরর মাঠো তামাম নবী অকলর সামনে গর্ববোধ করমু, সব থাকি আমার উম্মত বেশ। এরলাগি ইহুদি অকলে চিন্তা করছইন, মুহাম্মদর গৌরবো পানি ঢালি দিতাম, আমরা কইতাম দুইটা যথেষ্ট, আর এর বাদে কইমু একটি হলে। ই তসবি হিকাইয়া দেওয়া মুসলমানর না ইহুদির? ইহুদির নায় নি? আল্লায় কইলা, "ও নবী, তুমি দিনর উপরে টিকিয়া আছো, মানষরেও দিনর দিকে ডাকরায়, ইসলাম আমার মনোনীত ধর্ম, আমার কইলজার ভিতরে ইসলামর মহব্বত। সুতরাং হাসবুকাল্লাহ, আমি আল্লাহই তোমার জন্য যথেষ্ট।" কি যথেষ্ট? তুমি ভাতো লাগি আটকিলে খাওয়াইবার লাগি আমি আল্লাহ, কও না, বড় করি কও। যথেষ্ট। তো অস্ত্র লাগি আটকিলে লড়াই করাইবার লাগি আমি আল্লাহ, বড় করি কও। যথেষ্ট। পানি লাগি আটকো যদি ছুটাইবার লাগি আমি আল্লাহ। যথেষ্ট। প্রমাণ দেই দুই একটা সংক্ষেপে। জঙ্গে আম্বরিয়া, অউ আছইন মুহাদ্দিস সাব, এক লড়াইর নাম। সাহাবায়ে কেরাম লইয়া রসুল যুদ্ধত গেছইন, দীর্ঘদিন থাকা পড়ছে, সাথে খাদ্য যেগুলা আছিল শেষ অই গেছে। সুবহানাল্লাহ বড়। আমরা অইলে বাকি আইলাম, আনা খাইয়া মাইর করতাম। সাহাবায়ে কেরাম একবারে আতে বড় দলা অই গেছে, টাইট ফিট অইয়া আটকিয়া রইছইন। কিওর কারণে? কও না, ইসলামর কারণে। কিওর কারণে? আল্লায় দেখছইন। অউ আয়াতর দুই অর্থ আছে, এক অর্থ অনুযায়ী তুমার লাগিও আল্লাহ যথেষ্ট, আর প্রকৃত মুমিন অকলর লাগিও আল্লাহ যথেষ্ট। গিয়া কইলা, "ইয়া রাসূলুল্লাহ, খাইবার কুন্তা নাই।" এখন কাফিরে দিবনি ভাত চাইট্টা? অথবা বর্তমান দুনিয়াত যে মুসলমান অকলর উপরে কাফির অকলে নির্যাতন আরম্ভ করছইন, অউ আমেরিকার ডেরাম, ইগিয়ে একটা উসলাইয়া দিয়া, হিনো মিডল ইস্ট দিছে মাইর লাগাইয়া, আর ইবায়দি দিছে শুকিয়ে, শুকাইয়া দিছে। ইগুর নাম সুকি নায় নি বা? অং সান সুকি। তাইন 9 লাখ মুসলমান দৌড়াইয়া দিছইন। ঘাটে রাজা অওয়ার কারণে বাংলাদেশো লামিয়া দেখউক্কা, কুনু মুসলমানর কুত্তায় নি তান উপরে মুতে? ইটা তো ঘাটে রাজা। আল্লায় কইন, "নবী, তুমিও টিকিয়া আছো, তুমার লগর মুমিন অকলও টিকিয়া আছইন। জানাই দেও, চিন্তার কুনু কারণ নাই, আমি আল্লাহ তোমাদের জন্য যথেষ্ট।" জঙ্গে আম্বরিয়া মুসলমান অকলর রসদ উড়াই গেছে, খাইবার কিচ্ছু নাই। রসুলে কইলা, "হাত উঠাও।" সুবহানাল্লাহ কও না। আমেরিকার গেছে, বড় করি কও না, রাশিয়ার গেছে, ভারতর গেছে, কার গেছে? ইসলাম যার মাঝে আছে, আল্লাহ সম্পূর্ণ তার মাঝে আছে। আল্লাহ, আমরা ইসলাম লইয়া আইছি, আমরা পেটর ভুকে মরি যাইয়ার। আল্লায় কইলা, "হাত লামাও, আমি তোমাদের জন্য।" বড় করি কও না এই শব্দ। কিছুক্ষণ পরেউ দেখা যায় দরিয়ার ঢেউ উঠছে। ابر و باد و آب و آتش بندند، با من و تو مرده باغ زندان. দরিয়ার ঢেউ উঠছে, আর ঢেউর লগে জোয়ার উঠে নানি দরিয়া? জোয়ারর পানি ওবায় আয় আর জোয়ারে ঠেলা মারি আনিয়া এক মাছ তুলছে চরো। আর মাছ খালি উঠছে আর জোরাত্তি পানি। চাচায় লইছইন আমেরিকার ডেরামর লাখান ফান। কিতা করতা, কিতা করতা, কিতা করতা। রাসুলুল্লায় কইলা, "خذوه।" সুবহানাল্লাহ কও না। ধরো রে, আল্লায় দরিয়া থাকি বিনা মেতি খানি দিছইন। কয়েক মাস ভরা, কয়েক শ সাহাবায়ে কেরামে এক মাছ খাইছইন। মাছ কত বড় মাফ দিতাম নি, তারাও মাফিছইন। এই সাহাবায়ে কেরামর মাঝে সবচেয়ে লম্বা সাহাবী যেইন, এনরে তুলছইন, হকল থাকি উঁচা ঘোড়ার উপরে উঠিছইন, বা উটর উপরে। আর মাছর মাজরা একটু আছে না? আচ্ছা না বা? আল্লাহ। এনরে কইছইন, "তুমি ওগুর তলেদি যাও।" সুবহানাল্লাহ। ও উট বা ঘোড়ার উপরে উঠিয়া, হেন বইয়া বইয়া হাড্ডির তলেদি গেছইন, উপরর হাড্ডিত তান মাথা লাগছে না। ইমানদার জাগাত থাকলে তার রিজেকর জন্য কে যথেষ্ট? এক ফরমান। আরক যুদ্ধ থাকি আইরা রাস্তাত আইয়া পানি ফুরাই গেছে। মরুভূমির দেশ। কিতা করতায়? পানি আনতা করি এবলা ও মুদি ওগুরে গিয়া তেল মারতায় নি? মাতো না কেনে বা? যে বাবা পানি দে, পানি দে। না, অইতো নায়। রহমতুল্লিল আলামিনে ফরমাইলা, আমার তীর ওগু আনো, আর কেউরর বাটিত এগত ফুটা পানি থাকে তে আনো। সুবহানাল্লাহ পড়উক্কা। ইটা হাইফুতর কিচ্ছা নায়, সম্পূর্ণ সহি হাদিসর ঘটনা। আমার তীর আনো, আর কেউরর কুন্তাত যদি এগত কাতরা পানি থাকে তে আনো। অথবা আল্লার রসুলে ফরমাইলা, এগত ফুটা পানি দেখো কুনুটাত পাওনি, পাও তে লইয়াও। আর দুইও আঙ্গুল মোবারক ওলা থইছইন মাটিত। আর ও পানি আঙ্গুলির উপরে ছাড়ছইন, আর পানি বাইয়া পড়ছে, আর অন থাকি বমবমাইয়া পানির ঝর্ণা উঠি গেছে গিয়া। আর কেনে উঠতো না? আমরার নবী বড় না হজরত মরিয়ম বড়? মর্যাদা কার বেশ? বড় করি কও না। আমরার নবীর মর্যাদা বেশ। হজরত মরিয়ম যখন গর্ভ অইলা আর ঈসা আলাইহিস সালামর জন্মর টাইম আইলো, ওলা মরা এক খাজুরর ডালো ধরিয়া উবাইয়া একটু কুতানি মারছইন, আর হজরত ঈসা আলাইহিস সালামর জন্ম অইগেছে। অখন তো পেটো ভুক লাগছে বেটির, খাইতা কই থাকি। আল্লায় কইলা, "ও মরিয়ম, চিন্তা করিও না, তুমি আমারে চিনছো, আমারে মানছো, আমার হুকুম মোতাবেক চলছো। মানষে বউত ধরনর আলোচনা করছইন, আমার কারণে সব সহ্য করছো। আমি তুমার জন্য, কও না, বড় করি কও না, আমি তুমার জন্য যথেষ্ট।" যে কিতা করতাম তে খাইতাম কই থাকি, টিফিন লইয়া কে আইতো? আল্লায় কইলা, "আমি আইয়ার।" আরে সুবহানাল্লাহর আওয়াজ রে। আল্লায় কইলা, "আমি আইয়ার টিফিন লইয়া, তুমি ইমানর উপরে টিকি আছলায়, দ্বীনর উপরে টিকি আছলায়।" তুমি কিলা আইবায়? বুলে, "তুমার আতো ইগু কিতা?" "মরা খাজুরর ডাল।" "হুজ্জি ইলাইকে বিজিজইন নাখলাতি তুসাকিত আলাইকে রুতাবান জানিয়া।" সুবহানাল্লাহ পড়ো। হে মরিয়ম, মরা ডাল অগু এক টুকটা লড়াও। সুবহানাল্লাহ। বুঝা গেল, আল্লায় না লড়িলে, মাতো না, দেইন না, হাত পা আটাইয়া যদি খালি আড় মাইয়া, বৈশাখ মাইয়া মেঘর সময় হোক, কই বিরান খাইতাম, কই বিরান খাইতাম। আর লাইড়ি কেন ভাদিত গিয়া ভিজাও না, এখন কইর কল্লাত কামড় করবো নি? যারা দেও। মরিয়মে খালি তুড়া ছইয়া দিছইন আর আল্লার কুদরতে বইয়া নিছে। কিতা নিছে? রুতবান জানিয়া। আঙ্গুরর মাঝে রুতব কইন। আমরার দেশো এক জাত কাঠল আছে, ইগুরে কইন চাউল খরচা। মাতইন না দেখি। চাউল খরচা মানে কুরকুরি ডাকে না, একটু বেশি শক্ত থাকে। অলা নায় নি বা? কামড় মারিয়া আনলে রসে মুখ ভরি যায়। ও, খাজুরর মাঝে আরব দেশো একটা খাজুর আছে, বড়, কিছু লম্বা, রসে ভরা, বটবটা মুখা লাখান দেখা যায়। অগুর নাম অইলো রুতব। আল্লায় কইলা, "মরিয়ম, মরা ডালো জাগরা দেও, আমি একবারে তাজা মুইট ভরা খাজুর ঝরাইয়া ফালাই।" মরিয়মর একিন আছে না নাই? আমরার লাখান হড়হড়া আছলা নি? খালি লাড়া দিছইন আর খাজুর পড়া শুরু অইছে আর পেটর ভুকর সময় মুঠ ভরি ভরি খাওয়ার। এর লাগি হেকিম অকলে কইন, বেটিন্তর ঘরো হুরুতা অওয়ার বাদে ইতারে খাজুর খাবাইও। ও, উতা রসাল খাজুর তো শক্তি অয়, কারণ হি বেটিরে আল্লায় কিতা খাবাইছইন? মাতো না কেনে? খাজুর খাবাইছইন না নি? চাইলে তো আর অইন্যতা খাবাইতা পারতা। না, তুমি খাজুরও না, কুন্তা না, নিয়া পয়লা পেট অগু চাইর করলে করাই যায়। তাইলে খাজুর তো ইতা না, তবিল নাই। চাইর করলে করাবো যদি, এর বাদে সিলাই অওয়ার পরে, হকলতা ঠিক অওয়ার বাদে খাজুর খাবাইও, বেটি শক্তিশালী অইবো। গাই যদি ডাট অয় তে বাইচ্চাও দুমদুমা দিবো না নি বা? হ্যাঁ? আর না তো এগু অওয়ার বাদে হুনবা জন্ডিস, রক্ত নাই। যে কিতা অইছে, বেটিয়েও খায় অতটা। তোমার বাইচ্চা এগু কিতা দিত? আর খাজুর খাওয়াইয়া যদি ফুটফুটা করিয়া তো, ও অত বড় বাইচ্চা দিলেও ইগুর হাড্ডি ইগুইন লুয়া লাখান অইবো। এর লাগি হযরত মরিয়মরে আল্লায় খাজুর খাওয়াইছে। সুবহানাল্লাহ, বড় করি। রিজেকর ব্যবস্থা অইছে না অইছে না? খাজুর যে খাইলা এক চুপ, পানি খাওয়া লাগতো নায়। সুবহানাল্লাহ কও না। আমার বড়দেশর এক মুরব্বি, তা আগর আমলি সিধা সাদা মানুষ, বেরিয়া নিছইন গি তা তবলিগো। হিনো নিয়া আল্লায় হিকাইছইন, খাওয়াত বইয়া হারলে, "হাই লবণ দে, হাই বেটা পানি দে।" কথা করইন না নি বাঙালি খাওয়াত বওয়ার বাদে? এরে ইতা পারে না, ইতা করইন না। সুন্নত তরিকা অইলো কুন্তা ফুড়াইলে সুবহানাল্লাহ কইতায়। অলা নায় নি বা তবলিগি? এখন বেটা তো তিনবার খাওরা মানুষ, জৈন্তাপুরি বেটা, আর আগর আমলি বেটা, আধা সের চাউলর ভাত খায় বেটা, আর তবলিগো গেলে দুইবার খায়, বিয়ানে আর মাদানে। এখন মাদানে বইছইন খাওয়াত, আর বেটার ডমকা তাকুইনে খালি ডাক ডাকি ডাকে। সুবর সুব আরম্ভ করছইন, আরে তিন চাইর কামড় খাওয়ার বাদে ভাত গলাত লাগি গেছে। সুবহানাল্লাহ। তে এক সাথীয়ে নিয়া দিল লবণ। আবার বলে, "সুবহানাল্লাহ।" আর একজনে নিয়া দিলা লেম্বু। আর বেটার দম থাকি। আর উঠিয়া কইলা, "রে বেটাইন, কত সুবহানাল্লাহ হিকাইলায়, এই পানির সুবহানাল্লাহ কুনটা?" আবার দম যার গিয়া। এক পীরে বুলে তান মুরিদরে মুসলমান বানাইছে, এগু তবলিগো গেছিল গিয়া। তবলিগ তনে আইছে চিল্লা দিয়া, আইয়া সাবর লগে দেখা করছে, তাইন কইলা, "রে, তোরে দেখলাম না কতদিন।" "হে সাব, আমি তো চিল্লাত গেছিলাম গিয়া।" না, লা হাওলা ওয়ালা, কাফির অইয়া আইছে। বেটায় কইলা, "সাব, আমারে মুসলমান বানাউক্কা।" তে দে রুমাল। রুমাল দেইন না নি? ক, "আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শারীকা লাহ।" ও জি না, জি না, জি না। ই 40 দিন তো খালি অগু জপিয়া কাফির অইলাম। তবলিগো গেলে কলিমা হিকাইন না নি বা, শুদ্ধ করায়। অগু জপিয়া কাফির অইলাম, মুসলমান কুনটা দি অইতাম হগু দেও। তখন পীরর ফুটকি আর মুখে জোটা লাগবে। তো এসে কইলো, "ফাড় খাইয়া যাওগি মুর্শিদ।" আর গেছে না বেটা। এবলা ই বেটায় কয়, "তুমরা আমারে সুবহানাল্লাহ হিকাইলায়, আমার দম বার অইয়া যারগি, পানির সুবহানাল্লাহ কুনটা হগু হিকাইলায় না।" অউ হিগুরে বুঝাইলা যে বেটার কিতার কাম, অউ আনিয়া দিছে। হযরত মরিয়মে আঙ্গুর খাইতে খাইতে, খাজুর খাইতে খাইতে তো পেটর ভুকর মাঝে সুবে খাইছইন, এখন পানি পাইতা কই? আল্লায় কইলে, "আমি বুঝাইয়া।" সুবহানাল্লাহ কও না। তুমি কামিল মুমিন, তুমি ইমানর উপরে অটল, তুমি নবীর আদর্শর উপরে অটল, তুমি আমারে চিনো, তুমার কি প্রয়োজন আছে তুমি বুঝবার আগে আমি আল্লায় বুঝি। মরিয়ম, চিন্তা করিও না। لا تحزني قد جعل ربك تحتك سريا। আয়াত টান দিতাম পারিয়ার না। তো নাই, ও নাই, বলাও নাই। এবলা এক আয়াত ইটা 22 আলিফ লম্বা অয়। আল্লায় কইলা, "ও মরিয়ম, কুনু চিন্তা করিও না, গলাত বান্দও লাগতো নায়। একটু নিচেদি চাইয়া দেখো, যদিও ইগু ফাড়, আমিও ফাড়র উপরে তুমার ইমানর খাতিরে আমি পানির ঝর্ণা চালু করি দিলাইছি।" এক লগে তিন বুলেট ছাড়লা আল্লায়। فكلي واشربي وقري عينا। এ মরিয়ম, ঠাসিয়া খাও, ডেফ ডেফা অইয়া পানি পান করো, ভিতর শান্তি করো। আর তুমারে যে সন্তান দিছি, ওই সন্তানর দিকে চাইয়া তুমার অন্তররে শান্তি করো। মরিয়মে কইলা, "আমার সহজ সমস্যার সমাধান করিয়া দিছইন আস-সুবহান।" ঠিক আছে না, আছে না? তে নবীর পানি ফুরাই গেছে, নবীর মর্যাদা আল্লার গেছে বেশি না মরিয়মর বেশি? আঙ্গুল দেও, আঙ্গুল ছাড়ছইন, আর অউ পানির ফুটা পড়তেউ ইনতনে এক লগে দুইটা ঝর্ণা জারি অই গেছে। يا أيها النبي حسبك الله ومن اتبعك من المؤمنين। হে নবী, মুমিন যারা ইমান ইসলাম লইয়া আছে, অইন্যর কাছে ইসলাম পৌঁছাইতে চায়, ইসলাম নিয়া জিহাদ করে, আমি আল্লাহ তুমি এবং তাদের জন্য, বড় করি কও না, পানি লাগি আটকিবার কথা নায়, খানি লাগি আটকিবার কথা নায়, যুদ্ধত গিয়া তলোয়ারর লাগি আটকিবায়নি? মাতইন না কেনে? হকল পয়লা যুদ্ধ অইলো বদরর যুদ্ধ। ইসলামর মাঝে হকল পয়লা যুদ্ধ কুনটা? বদরর যুদ্ধ। মাত্র 313 জন মুসলমান। আর কি জাত গুন্ডা গুন্ডা কাফির অকল। এক সাহাবী, নাম আমার স্মরণ থাকি ছুটি গেছে, গালিবান হযরত উক্কাশা ইবনে মিহসান। যুদ্ধ করতে গেছলা, ফাটা এক তলোয়ার লইয়া, কাফিরর ইখানর লগে বাড়াবাড়ি করিয়া, তান খান এখানে গুড়িত ভাঙ্গিয়া গেছে। দৌড়িয়া আইছইন রাসূলুল্লাহর কাছে, "ইয়া রাসূলুল্লাহ, আমার তো হাতিয়ার নাই, আমি কিতাদি মাইর করতাম?" আল্লাহর রাসূলের সামনে পাইছইন খাজুরর ডাল এগু, কইলা, "ওগু লইয়া যাও।" আরো বড় আওয়াজ দি সুবহানাল্লাহ। ই সাহাবীয়ে ফরমাইন, আমি খালি ডাল ওগু আতো লইয়া উহুদর মাঠো লামছি, অখন দেখি যে জংজঙ্গা তলোয়ার অইছে, আর ছেদ আরম্ভ করছি, আমার যতটা ছেদ যতগুর উপরে পড়ছে, এগু আর জমিনর বুকুর উপরে মইয়াল দিতা পারছইন না। নারায়ে তাকবীর! জামিয়া মজিদিয়া! বিরাদরানে ইসলাম, আল্লায় কইন, "হাসবুকাল্লাহ।" তুমি ইসলামর উপরে টিকি আছো, অইন্যরে টিকাইয়া রাখবার চিন্তা কররায়, তুমার সাথী যারা, তারাও ইসলামর উপরে আছইন, অইন্যরে টিকাইয়া রাখার চিন্তা কররা, আমি আল্লায়ও তুমাতানরে টিকাইয়া রাখার চিন্তা করিয়ার। সর্বক্ষেত্রে আমি আল্লাহই তোমাদের জন্য যথেষ্ট। বিরাদরানে ইসলাম, উহুদর যুদ্ধত প্রথম অবস্থায় মুসলমান অকল সারিবদ্ধ অইবার আগে এলোমেলো যুদ্ধ শুরু অইগেছে। সাহাবায়ে কেরাম ছিতরি গেছইন, রসুল একলা পড়ি গেছইন। কও না সুবহানাল্লাহ। আর কাফির অকলর টার্গেট কারে দি? ও বড় করি কও না। আরে ভাই, বর্তমান দুনিয়ার কাফির বেঈমান অকলর টার্গেট ই দুনিয়ার মাঝে কারা? বড় করি কও, আরো বড় করি কও। তারারও টার্গেট বিশ্বনবী। রসুলুল্লাহ একলা পড়ি গেছে। আর ইতায় চালাকি করিয়া গাত এগু কুদিয়া আর উপরে অলা হালকা আবরণ দিয়া রাখি দিছে, যে রসুলে ফাড়া মারতা আর অউ গাতো পড়ি দিতা। নাউজুবিল্লাহ কও না। ফাড়া মারছইন, গাতো পড়ি গেছইন। ওই দেখরায়নি, নিজর আগে এগু গাত নি না চাটি, অউ ইলিমও মাতো না। নাই, আল্লায় জানাইলে অয়, ঠিক নি না? না, গাতো ফাড়া মারছইন, রসুল গাতো পড়ি গেছে। কাফির অকলে দেখছইন সে কয়েকশো, এক লগে কয়েকটা তীর রেডি করছে। নাউজুবিল্লাহ। আইজ যেলা দুনিয়ার মুসলমানর উপরে আমেরিকার বিমান রেডি, রাশিয়ার বিমান রেডি, ভারতর বিমান রেডি, লন্ডনর বিমান রেডি, চীনর কামান রেডি, ঠিক নি না ঠিক নায়? সবার টার্গেট মুসলমান। সেই সমস্ত কাফির অকলর টার্গেট আছলা বিশ্বনবী। তীর ধরিয়া বসে। অউ সময় আল্লাহর রসুলে আওয়াজ দিছইন, "আছো কুনু আল্লাহর মুমিন বান্দা, আইজ কাফির অকলর তীরর আক্রমণ থাকিয়া তুমার নবীরে তুমি হেফাজত করতায়।" ঠিক। ও আওয়াজ দিব। দৌড় মারি আইছইন হযরত তালহা রাদিয়াল্লাহু আনহু। ইয়া রাসূলুল্লাহ, এক বিন্দু রক্ত শরীলো থাকা অবস্থায় আপনার উপরে একটা তীর পড়তে দিমু না। আইয়াউ রাসূলুল্লাহরে বুকুর তলে হারাইয়া উন্দা অইছে। আর কাফির অকলর তীরর ঝড়ি হযরত তালহা রাদিয়াল্লাহু তাআলা আনহুর উপরে। আর রাসূলুল্লাহ খালি ফরমাইরা, "ওয়াজাবাত তালহা, ওয়াজাবাত তালহা।" সুবহানাল্লাহ, কও বড় করিয়া, "ওয়াজাবাত তালহা।" রসুলে ফরমাইন, "আমার গেছে খবর আইছে, আমার গেছে খবর আইছে, নবীর হেফাজত করায়, নবীর কারণে তীর খাওয়ায় আল্লায় তলহার জন্য বেহেশত ওয়াজিব করি দিছে।" শেষ পর্যন্ত দেখা গেল হযরত তালহা রাদিয়াল্লাহু তাআলা আনহুর শরীর মোবারকো 80টা তীরর জখম। রসুল হেফাজত, রসুলরে হেফাজত কে করছইন? আল্লায়। কউক্কা। আল্লায়। আর লাভ মাঝেদি কার অইছে? হযরত তালহা। রসুলে দুনিয়াত থাকতে বেহেশতর সার্টিফিকেট দিলাইছইন। বিরাদরানে ইসলাম, মদিনা শরীফ যাওয়ার সময় আবু বকর রাদিয়াল্লাহু আনহুর লগে, তান আরো গুলাম লগে, রসুল লগে, কমপক্ষে কয়জন? তিনজন। পথ দেখাওরা আরো জন। চাইরজন। মদিনা শরীফর রাস্তা, মক্কা শরীফ থাকি মদিনা শরীফ। বুড়া এক বেটি, অউ তাম্বু এখান টাঙ্গাইয়া থাকইন। পথর পথিক মানুষ আইলে এরারে পানি টানি, চা নাস্তা, অতা খাবাইন। সুবহানাল্লাহ কউক্কা। অনো গিয়া রাসূলুল্লায় ফরমাইলা, "থামো।" আবু বকর, চাচি বেটির গেছে যাও, গিয়া কইও খাইবার কুন্তা থাকলে আমরারে দিতা। সুবহানাল্লাহর আওয়াজ আন রে বা। খাত্তি মাইয়া নিদানর আওয়াজ অলাখান লাগে। বেটিয়ে মুড়ি আনলে খাওয়ার বাড়ি ধরিয়া, লম্বা করি এক শ্বাস ফালাইছইন, বুঝা গেছে ডেগর মুরুর জ্বলি যার কি। কইলা রে বাবা, ওই রাইত তো দেখতাম আমিও আইজ 3 দিনের মাঝে কুন্তা খাইছি না। বুড়া বেটা ইগুরে কুন পাগলে লাগাল পাইছে। বেটায় হুনছে মক্কাত বুলে এক নবী বার অইছইন। আর অউ বেটায় হউ নবী তুকানিত গেছেগি, আমার আর কুনু খরচ ফরচও দিয়া। সুবহানাল্লাহ কও না। বুঝা গেল বেটির বেটা কার আশিক? বড় করি কও, নবীর আশিক নায়নি? নবী ই টাইমে বেটার ঘরো। কইলা, "ও চাচি, নাইনি কুন্তা?" "না রে বাবা, খাওয়াইবার মতো নাই।" রসুলুল্লাহর গেছে গিয়া কইলা, "ইয়া রাসূলুল্লাহ, বেটির ঘরো কুন্তা নাই, বেটিও উপাস।" লেতে এরে, বেটির অউ তাম্বুর কুনাত দেখিয়া রুম পড়া মরা জরা এক বকরির বাইচ্চা এগু বান্ধা। বেটিরে কও, অনুমতি দেইন তে অগুতা আমি কিরাইলাই। বাইচ্চা কিরাইতে। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুয়ে যেমনে গিয়া কইছইন, বেটিয়ে মাথাত আত দিয়া কইলা, "আব্বা, তুমার বাড়ি জৈন্তাত নি? তুমি ই বাড়ি পাগল না গত বাড়ি?" কুন্তা বুঝলাম না, কিতা কিরাইতা? উলইনু লামাইছে না এবো। বুলে, "আমরার মুরব্বিয়ে কইরা গো চাচি, আপনে অনুমতি দিলে তাইন কিরাইলিতা।" সিদ্দিকে আকবর রাদিয়াল্লাহু তাআলা আনহুর বুঝ আছে না নি, লগে যে মুরব্বি আছইন, এইন আত দিলে মাটি সোনা অই যায়। আছে না? এইন ছইলে পাত্থরে আল্লাহ হয়। ইখান জানা আছে না না? বেটিয়ে তো বুঝে না। তে কিরাও রে বাবা। দিছে বেটিয়ে জাগরা। বেটিন্তর তো রাগর সময় কুনু জাগরা ইতা, হকল চাচা জারতা পারতা। মসজিদো আইয়া আত আটাইয়া মুরব্বিয়ানা বউতে করতা পারবে। বাড়িত গিয়া চাচির আগে উবানি হকলর সাহস নাই। রসুলুল্লাহরে গিয়া কইলা, "চাচিয়ে ইজাজত দিছইন।" হুজুরে ফরমাইলা, "তে আমরা নু আইতে বাটি বুটি কুন্তা আনছি না। বেটিরে কও কিরাইবার একটা মগু বালা দিতা।" সুবহানাল্লাহ, বড় করি কও। যেমনে হযরত সিদ্দিকে আকবরে গিয়া কইছে, "ও চাচি, একটা বাটি দেও।" বেটিয়ে মনে মনে কয়, "দেখো নিবে, হাছাউ তো মনে কয় কিরাই দিতে।" আল্লাহ, ইতা কে কইলে ইয়াই বাড়িত উঠিলা, জ্বালা কত আগুন, এমনেও পেটর ভুকর জ্বালা। আর ইতায় যে আরো বেগাউড়ি আরম্ভ করলা, "ও মা, হাছাউ কিরাই নিতায় নি?" বুলে, "অয় গো চাচি, আমরার মুরব্বিয়ে কইরা।" সুবহানাল্লাহ কউক্কা। তে বেটি গিয়া গজ ফুলাইয়া গিয়া উন্ডালো হামাইছে। হামাইয়া হকল বড় বউল যে একটা গরুরে গুড়া দেওয়া। সুবহানাল্লাহ। يا أيها النبي حسبك الله। আল্লায় কইন, "ও নবী, কুরআন লইয়া থাকো, ইসলাম লইয়া থাকো, মাইর দৌড়ির বায় চাইও না, কেউরর কথা হুনিও না, তুমার লগে যারা আছইন, হেরারেও কও থাকতা, আমি তুমিতাইন হকলর লাগি যথেষ্ট।" বেটিয়ে কয়, "রে বাবা, ই কুন মাবুদর মাঝে পড়লাম?" বড় অপমান। আর রহমাতুল্লিল আলামিনে লইছইন বউল আতো। সাগিয়ে মাত হুনের নি না হুনের না? چمکے گا تیری عزت و حرمت کا ستارہ۔ সুবহানাল্লাহ। چمکے گا تیری عزت و حرمت کا ستارہ، آزادی و خوشحالی و نصرت کا ستارہ۔ সাগিয়ে কয়, হায় রে আমার সার্থক জীবনটারে, যদি আমার আজকে স্বাস্থ্যটা ভালা অইতো, যদি আমি আজকে সুস্থ অইতাম, তা অইলে আমার সাথী ছাগলর লগে ফাড়ো গেলাম গিয়নে। আমি তলাই পড়া অই যাওয়াটা আমার লাগি ভালা অইছে। ইনো যুদি আমি আইজ বান্দা থাকতাম না রে, তা অইলে বিশ্ব নবীর পেটর ভিতরে দুধ যাওয়ানি সম্ভব অইলো না অনে। হায়, আমার জীবনটা কি সার্থক। রসুলুল্লায় খালি বউল লইয়া উঠিছইন, আর ছাগিও খরট মারি উঠি আর ঠেং মেলা আরম্ভ করি দিছে। সুযোগ দের না বিরোধিতা করে? বড় করি, বড় করি কউক্কা। সুযোগ দের। আল্লায় কইলা, "গো ছাগি, তুমি যখন আমার নবীরে সুযোগ দিরায়, আমি আল্লায়ও তুমারে সুযোগ দিমু।" নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বউল তলে থইছইন। এ বলে ওটা, এই, ওঠো। ছাগি পুয়া। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বউল লইয়া খালি আগ বাড়িছইন, ছাগিয়ে ঠেং মেলা আরম্ভ করছে, আর বউল তলে থইয়া রহমতুল্লিল আলামিনে আত লাগাইছইন। আর রহমতুল্লিল আলামিনে যুদি আত লাগাইন, তে আরহামুর রাহিমিন কই? লগে নি না লগে নায়? লগে নি না লগে নায়? يا أيها النبي حسبك الله। ও নবী, যে ঘাটো আট্টো, আমি তুমার জন্য যথেষ্ট, তুমার সত্যিকার অনুসারী যারা, তাদের জন্য আমি আল্লাহ যথেষ্ট। বউল ভরিলিছে। বড় করি বউল। দুধে বউল ভরি গেছে। মালিকরে থইয়া খাইতায় না লইয়া খাইতায়? অউ দেখো, রহমতুল্লিল আলামিনে তান ইনসাফ দেখাইলা, কইলা, "আবু বকর, আগে অউ বউল নিয়া চাচিরে দিয়াও।" বড় করি কও, বড় করি কও। চাচিয়ে দেখিয়া কইলা, "ও বা, তুমি কুন মুকামর পীর?" আমরার দেশো অইলে তুকাইন না নি? জটা শানি, কড়ম শানি। আজগুবি শার মুকামর নি তুমি? কুন মুকামর পীর? বুলে, "আমি পীর নায় গো মাই, আমরার পীর হউ বওয়ান।" বড় করি সুবহানাল্লাহ বলা। আমি পীর নায়, হউ বওয়ান। তুমি খাও। আগর আমলি বুড়া বেটিয়ে, বুড়া বেটারে থুইয়া খাইলিবে? আচ্ছা না বা। এবো তো মুরব্বি অকলে কইন, "না রে বা, আর বিচারো বইলে অইতো নায়, আমার বাড়ির বুড়ি উপাস বই থাকছে, আমি না গেলে বিচারিয়ে খাইতো নায়।" আর এবলা কুড়োর বিচারিয়ে কইন, "হালা, তুই তোর যেসাবা গিয়া মর, আমি আমার খাইয়া আগে টেলিভিশনর সিঁড়িত যাই।" মাতো না, ঠিক নি না? বেটিয়ে বউল আছড়াইয়া থইছইন, দেখি বুড়া আয়নি। সুবহানাল্লাহ। দেখি বুড়া আয়নি, আইলে একলগে খাইবো। অউ নেও গি রে বাবা তুমার বউল। আর হি বেটায় হনো মক্কা শরীফ কারে তুকাইরা? বড় করি কও না। আর আল্লায় কইলা, তুমি হনো নবী তুকাইরায় নি? নবীর খেদমত যেরা করইন, এরার বাড়িত নবী যাইন। আগে গেছইন, এবলা নায়। এবলা তাইন মাটির উপরে আছইন নি আইতা? ই বেটায় ফাড়াই দি দৌড়ির আর খালি আওয়াজ কানো আয়, "ও আবু মাবুদ, আর দৌড়িস না বেটা, যারে তুকাইরে, এইন তোর বাড়িত।" দৌড়িলে বন্ধুরে পাইবায়, আছে বন্ধু শ্রীপুর। ইতা বাউলা গান আছিল না নি বা আগর? দৌড়িলে বন্ধুরে পাইবায়, আছইন বন্ধু শ্রীপুর। কিতা কইয়া কইতা মোহাম্মদী নূর। আগে চিনো মোহাম্মদী নূর, আমার থাকি আরো ডাট বাউল তাইন। আগে চিনো মোহাম্মদী নূর। বিরাদরানে ইসলাম, হেইন দৌড়িরা, কানো আওয়াজ আর, "ও বা, যার লাগি দৌড়িরায়, এইন তুমার ঘরো।" দিলো আছিল, এর লাগি ঘরো নায় নি? মাতইন না? এশক আছিল, এর লাগি ঘরো নায় নি? মায়া আছিল, এর লাগি ঘরো নায় নি? টান আছিল, এর লাগি ঘরো নায় নি? কইন দে, কে কয়? হাছা কয় না মিছা কয়? আওয়াজ আন্দাজ করি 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 এক ফাড়র কান্দাত গিয়া দেখইন, ফাত্তরর ভিতরে থাকি আওয়াজ বার অয়। گر او خواهد عین غم شادی شود، گر او خواهد عین غم شادی شود، عین بند پای آزادی شود. আল্লায় কইলা, তুমার চিন্তা দূর করি দিয়ার, এখন নবী তুমার বাড়িত দৌড়ো। সুবহানাল্লাহ। বেটিয়ে দিছইন বউল গালিচা। রসুলে কইন চলো। সুবহানাল্লাহ। যে গাইয়ে দুধ দেয়, খোফা নানি? কও না বা। এবলা কুরর ইতা যে কইতা খোফা নানি, ইতা গাইও দেখছইন না। তে বলদর দুধ খায়। মাতো না। মনমোহনর দই খায়। ইন্দুর দই আর বলদর দুধ। আগর যেরা আছো বা এরা কও, দুধাল গাই খোফা নানি? দুই ফানানি। রসুলে কইলা, আরো ফানানি দিমু। আর দিছইন আর ছাগিয়ে কোমর ছেকা করি দুধ ছাড়ছে আর bomb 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 আইয়া বুঝা যার যেমন ফারাক্কার বান ছুটছে। আর দুধে বউল ভরছে। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইলা, আবু বকর, তুমি খাও, লগর এরারে খাবাও। সুবহানাল্লাহ। তুমিতাইন খাইয়া আনলে আমি খাইয়া রইছে, আও ফুটিন চাচিরে দেও। আও ফুটিন লোকে না অনেক। বেটিয়ে কইলা, রে বাবা, ও তুমার তান পীর সাব, আমি একবার দেখতাম। সুবহানাল্লাহ, সুবহানাল্লাহ। ও কইলা, গো মাই, ও ভাই, আউরে তনে কলে কলে দেখিল। ও হেন আউরে তনে আগুন চাইয়া কইলা, ليس هذا وجه كذاب. ওরে বা কুরাইশি বেটা, তুমার মুরব্বির চেহারা বায় চাইতেউ আমার দিলে সাক্ষী দিছে রে ও, এইন কুনু মিছা মাতরা মানুষ না। আমার দিলে সাক্ষী দে, এইন সত্যবাদী মানুষ অইবা। আমার বুড়ায় কয় কিয়া কিতা তুকায়। খানি শেষ, বউল জাগাত, ছাগি জাগাত, মুসাফির অকল কুন দিকে? কও না, মদিনার দিকে। মুসাফির অকল কুন দিকে? হেইন দৌড়িয়া আইছইন বাড়িত। আল্লার রসুলর মুজিজা আছিল, যে রাস্তা বায় আটিয়া যাইতা, রসুলর বদন মুবারকর মিশকে আম্বরর গেরান, শরীর মুবারক থাকি যে ঘাম টাম বারইতো, ইতার মাঝে মিশকে আম্বরর গেরান করতো, এমন মিশকে আম্বর, যেটা মিশকে আম্বর দুনিয়ার বুকে নাই। সাহাবায়ে কেরামে কয়েক ঘন্টা পর্যন্ত রসুলর বদন মুবারকর গেরান হুঙ্গি হুঙ্গিয়া রসুল কুন রাস্তায় গেছইন তুকাইয়া বার করি লইতা। আবু মাবুদ বাড়িত আইয়া বুড়িরে খালি কইন, "কিতা রে, আইজ কিতা?" সুবহানাল্লাহ, বড় করি কও। বুলে, "কিতা অইছে?" বুলে, "বাড়িত হামাইতেউ বুঝা যায় যেমন একটা আনন্দ আনন্দ লাগে, গেরান লাগে, আনন্দ আনন্দ লাগে।" বুলে, "তুমি হামাই গিয়া নবী তুকাইরায়।" সুবহানাল্লাহ কওয়া যায় বড় করি। "তুমি হামাই গিয়া নবী তুকাইরায়। আইজ যেইন আমরার বাড়ি আইছলা, এইন নবী অইন তে অইবা, আর কুনতা বুঝাইয়া না।" আল্লার দুয়াই, ইতা গেরানে আর আলামতে আমিও কইয়ার মনো কয় হেইন ভাই আইতো। কিতা করতাম? আরো করো বইতায়নি, গাট্টি গুল করো। সুবহানাল্লাহ। গাট্টি গুল করো, যাও। দুইজন মদিনা শরীফ গেছইন, আর রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে দেখিয়া, ঈমান আনিয়া, চিরস্থায়ী জাহান্নামর আগুন থাকি বাঁচিছইন। ছাগিয়ে যে দুধ খাবাইলো, মুহাদ্দিস সাব আছইন লিখা। রসুলর জীবন গেছে, আবু বকরর খেলাফতর জিন্দেগি গেছে, হযরত উমর রাদিয়াল্লাহু আনহুমার খেলাফতর জিন্দেগি গেছে, ই পর্যন্তও ছাগিয়ে অনর্গল খালি দুধ দিছে। 2-3 চিড়ি পর্যন্ত দুধ দিছে। আল্লাহ তাবারাকা ওয়া তাআলায় রসুলর হাত মুবারকর বরকতে ছাগিরে দি 3 চিড়ি পর্যন্ত দুধ দেওয়াইছইন। আর কিয়ামত পর্যন্ত হাদিসর কিতাবো ছাগির বর্ণনা তুলিয়া দিলাইছইন। হো, ইমানদার যদি জাগাত থাকে, আর ইমানরে টিকাইবার চিন্তা করে আল্লাহ লগে আছইন নি না নাই? বুঝাইতাম পারছি নি কিছু? আত তুলা দি কও, আল্লাহ লগে আছইন নি না নাই? নারায়ে তাকবীর, নারায়ে তাকবীর, দ্বীনে ইসলাম, বেরাদরানে ইসলাম। ওই উহুদর যুদ্ধত কাফির অকলে রসুলরে যেলা বেড়ছিলা, আইজ দুনিয়ার গরিব মুসলমান অকলরে কাফির অকলে অলা বেড়িছইন। মাতো না, ঠিক নি না? এই সময়ে কুচাই মজিদিয়া মাদ্রাসা তৎকালীন সময়ের উহুদর যুদ্ধর সমান। ঠিক নি না? ঠিক না? কাজেই সাহাবায়ে কেরামে তারার জান দিছইন, মাল দিছইন। আমরা এই দুশমন অকলর মোকাবেলাত ই মাদ্রাসারে টিকাইয়া নিতে রাজি নায়? বড় করি কউক্কা, আমার আত তুলা দি রাজি নি? আল্লাহ তুমি তৌফিক দাও, আমিন কউক্কা। আমি আপনারার গেছে চাইয়ার। أصحابه أجمعين. اللهم يا حي يا قيوم برحمتك نستغيث، يا غياث المستغيثين، يا أرحم الراحمين، يا خير المسؤولين، نسألك مسألة المسكين. আয় আল্লাহ, আমরার আজকের ই মাহফিল তুমার সন্তুষ্টির ওয়াস্তে কবুল ফরমাও। আমিন। আয় আল্লাহ, ই মাদ্রাসার জন্ম থাকি নিয়া আইজ পর্যন্ত তুমার যত বন্দা বান্দি অকলে সাহায্য সহযোগিতা করিয়া মাটির তলে গেছইন গি, আল্লাহ তারারে মাফ করি দেও, তারার কবররে বেহেশতর বাগান বানাই দেও। মুহতামিম সাবর আব্বারে মাফ করি দেও। আল্লাহ, তুমার বন্দা বউত মেহনত করছইন, আল্লাহ তান মেহনতর ফসল আখিরাতো তুমি পাওয়াইয়া দেও। আয় আরহামার রাহিমিন, আরো বউত ভাই অকলে চাউল লেখাইছইন, টেকা দিছইন, পয়সা দিছইন, অনেকর অনেক মুকাসিদ দিলো আছে। আমি কেউরর দিলর খবর জানি না রে আল্লাহ, তুমি হকলর দিলর খবর জানো। যেইন যে সমস্যার মধ্যে আছইন, সমস্যারে দূর করি দাও। ইয়া আল্লাহ, হযরত আব্দুল মজিদ সাব রহমতুল্লাহ আলাইহির মেয়ের ঘরর নাতিন লন্ডন আছইন, অসুস্থ, ফুড়ি অসুস্থ। আল্লাহ, আমরা যত বিমারি আছি, তামাম বিমারি অকলরে শিফা নসিব ফরমাও। আয় আল্লাহ, মজলুম মুসলমান অকলরে গায়েবী তাইদ ফরমাও, জালিম অকলরে আল্লাহ হেদায়ত নসিব করো। আমরারে যতদিন দুনিয়াত রাখো, হেদায়তর রাস্তার উপরে রাখিও, ইমান ও ইয়াকিনর উপরে রাখিও, তনা ইখান সহি সালামত রাখিও। মরবার সময় আসানির সাথে, শান্তির সাথে, ইমান ও ইয়াকিনর উপরে কলিমা পড়িয়া পড়িয়া মরার তৌফিক। কবরে হাশরে ফুলসিরাতে তুমি আমরার নিগাহবান বনো। আল্লাহ, জান্নাতুল ফেরদৌস আমরার ঠিকানা বানাই। আল্লাহ, আমরা প্রত্যেকর জিন্দা মুর্দা মা বাপরে মাফ করি দেও, আওলাদ অকলরে মাফ করি দেও, দুনিয়া ও আখিরাতর ভালাই নসিব ফরমাও। ইয়া আল্লাহ, আগামী কাইল সোমবার, পরশুদিন মঙ্গলবার দারুল হাদিস ঐতিহ্যবাহী রেজাগঞ্জ মাদ্রাসার বার্ষিক জলসা, যেখানো মদনী সাব রহমতুল্লাহ আলাইহির নাতি বরুণার পীর সাব সহ আরো বউত বুজুর্গ অকল তশরিফ আনবা। আল্লাহ, তুমি তারারে আওয়ার তৌফিক দাও। আয় আল্লাহ, জলসারে কবুল ফরমাও। জলসার জাহিরি বাতিনি সব রুকাওটরে দূর করি দেও, আর সমস্ত কামিয়াবি নসিব ফরমাও। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. وصلى الله تعالى على خير خلقه نور عرشه محمد وآله وأصحابه أجمعين. آمين برحمتك يا أرحم. الحمد لله.